2019 ޑިސެމްބަރު 18 ވަނަ ދުވަހު ހެނދުނު 8:30 ފެށިގެން ރާ މަޑުއްވަރީގަ އަޅުގަނޑު ފުލުހުންނާ ސިފައިން ގުޅިގެން މި ހިންގާ އޮޕަރޭޝަނަކީ، ރާ މަޑުއްވަރީގަ ހަރުކަށި ފިކުރުގެ ބަޔަކު އެމީހުންގެ އެ ފިކުރުތައް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ފަތުރަމުން ދާކަމަށް މައުލޫމާތު ފުލުހުންނަށް ލިބުމާ ގުޅިގެން ހިންގޭ އޮޕަރޭޝަނެއް. މި ހަރުކަށި ފިކުރުގެ މީހުން ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ދައުލަތަކީ ކުފުރުގެ ދައުލަތެއް. އަދި މީހުން ގަބޫލުކުރާ ގޮތުގަ އެމީހުންގެ އެ ހަރުކަށި ފިކުރު ގަބޫލު ނުކުރާ މީހުންގެ މުދަލާ ނަފްސު އަދި ފުރާނައަކީ ގެއްލުން ދެވިދާނެ އެއްޗެއް. އަދި އެމީހުން ގަބޫލުކުރާ ގޮތުގަ ޝަރުއީ ކާވެންޏަކާ، ޝަރުއީ އަދި ގާނޫނީ އިމުގެ ބޭރުން އުމުރުން 18 އަހަރު ނުވާ ކުދިން އަނބީން ގޮތުގަ ގެންގުޅުމާ އަދި އެމީހުންނާއެކު ޖިންސީ ގުޅުން ހިންގުމަކީ ހުއްދަ ކަމެއް. އަދި ކުޑަކުދިންނާ އަންހެނުންނަށް ލިބިދޭންޖެހޭ ހައްގުތައް މަހުރޫމް ކޮށްގެން ގެންގުޅުމަކީ މި މީހުންގެ ތެރޭގަ ހިނގަމުންދާ ކަންތައްތަކެއް. އެގޮތުން ކުޑަކުދިންނަށް ލިބިދޭންޖެހޭ އަސާސީ ހައްގުތަކުގެ ތެރޭގަ ވެކްސިން ދިނުމާ ކިޔެވުމުގެ ހައްގުން ކުދިން މަހުރޫމްކޮށްފަވާކަން އަޅުގަނޑަށް ފާހަގަކުރެވިފައިވޭ.